హలో అండి. వెల్కమ్ టు స్కై ఆర్గానిక్స్ యూట్యూబ్ ఛానల్. ఎప్పుడు మెడిసినల్ ప్లాంట్స్ గురించేనా? అప్పుడప్పుడు వేరే ఇంట్రెస్టింగ్ విషయాల గురించి కూడా మాట్లాడుకోవాలిగా. అందుకే ఈరోజు మీకు ఒక మంచి గ్రీనరీ ఫ్యాక్ట్ చెప్పాలనుకుంటున్నాను. మీరు ఎప్పుడైనా అబ్జర్వ్ చేశారా? వర్షం పడ్డాక ప్లాంట్స్ అన్నీ ఇంకా ఎక్కువ గ్రీన్గా కనిపిస్తాయి. దానికి రెండు రీజన్స్ ఉన్నాయండి. ఒకటి, లీవ్స్ మీద చేరిన దుమ్మంతా పోవడం వల్ల. రెండోది, నైట్రోజన్ వల్ల. ఇది ఎలాగా అంటారా? చెప్తాను వినండి. మన అట్మాస్ఫియర్లో ఆక్సిజన్, హైడ్రోజన్తో పాటు నైట్రోజన్ కూడా ఉంటుంది కదా. అది వర్షాలు పడేటప్పుడు రెయిన్ వాటర్లో డిజాల్వ్ అయ్యి మన సాయిల్లోకి అబ్జర్వ్ అవుతుంది. అలా సాయిల్లో ఉన్న డిజాల్వ్ నైట్రోజన్ని ప్లాంట్స్ అబ్జర్వ్ చేసుకుంటాయి. ఈ నైట్రోజన్ వల్లనే ప్లాంట్స్ అన్ని వర్షం పడిన వెంటనే చాలా గ్రీన్గా కనిపిస్తాయి. నైట్రోజన్ ప్లాంట్స్ గ్రీన్గా కనిపించడానికే కాదు, వాటిల్లో గ్రోత్కి కూడా చాలా అవసరమైన ఎలిమెంట్. అందుకే వర్షాకాలంలో చనిపోయే మొక్క కూడా బ్రతికిపోతుందని పెద్దలు ఊరికనే చెప్పలేదు మరి. ఇలాంటి గ్రీనరీ ఫ్యాక్ట్స్ కోసం మన స్కై ఆర్గానిక్స్ని త్వరగా ఫాలో కొట్టేయండి. ఓకే, బాయ్.